나이가 들수록 우리는 시간의 소중함을 더욱 실감하게 된다. 젊을 때는 시간이 무한정 있는 것처럼 느껴지지만 나이가 들면서 시간은 한정된 자원임을 깨닫게 된다. 시간을 효율적으로 관리하는 사람들은 더 큰 성취를 이루고 더 만족스러운 삶을 산다. 예를 들어 중요한 일에 우선순위를 두고 시간을 낭비하지 않는 것이 얼마나 중요한지 알게 된다. 이는 시간 관리를 잘하는 것이 삶의 질을 높이는데 중요한 역할을 한다는 사실을 보여준다.